예, 성가대의 찬양이 이렇게 성령 충만할 수 있다는 건 정말 놀라운 일입니다. 근데 우리 성가대가 토요일에 연습할 때 보면 그 연습량이 그렇게 많지 않은 것 같은데 기도를 많이 하나 봐요. 그래서 가사가 은혜롭고 또 현장에서 강한 것 같아요. 그래서 무슨 비법이 있는지 모르겠는데 우리 성가대가 날로 더 자원해 주시고 또 충만한 은혜가 임하게 되기를 주의 이름으로 축원합니다. 네. 하나님, 우리 옆 사람 서로 인사하겠습니다. 은혜는 작정해 받는다. 시작. 한마디 더 하십시오. 저 목사도 열심히 준비했다. 네. 뭐 설교를 예배를 보러 오는 사람 구경하는 거죠. 뭐 공연도 하고 뭐 또 앞에 누가 가서 기도도 하고 뭐 예배 보는 사람이 있고 예배를 드리는 사람이 있죠. 먼저 와서 봉사하고 또 앉아 있긴 하지만 내가 하나님께 찬양을 올려드리고, 그죠? 또 설교를 들어주는 사람이 있고 설교를 먹는 사람이 있습니다. 그건 내 삶에 하나님 주시는 뜻을 나는 오늘 반드시 깨닫고 알고 가야 돼 하고 작정을 하는 사람은 여러분 하나님께서 절대로 그냥 돌려보내지 않으셔요. 지나가는 바람결에도 주의 음성을 듣게 하시는데 하물며 목사가 기도하고 그렇게 또 한 주 동안 이런 준비해가지고 그렇게 설교하는 걸 그냥 듣게 하시겠습니까? 반드시 주의 음성을 듣도록 만들어 주신다는 것을 믿음을 가지고 바라보시면은, 그죠? 하나님께서 꼭 음성을 듣게 하는데 이게 이래요. 한 번만 하나님의 음성을 제대로 그 시점에 그때 그 시기에 듣기만 해도 인생의 판도가 10년 후에는 굉장히 달라지는 거예요. 저는 지나고 난 뒤 보니까 그렇던데요. 인생의 판도가 참 많이 달라진다. 어떻게? 좋게? 예, 좋게요. 나쁘게? 아니요. 좋게요. 그러나 한 번만 친구의 이야기를 살짝 잘못 들었다가 인생이 10년, 20년 밑으로 처박는 경우가 있어요. 그게 여러분, 그런 인생의 변수가 누구의 이야기를 듣느냐에 좌우되는 겁니다. 그 소중한 시간이 어떤 시간이냐? 사람의 말도 아니고 하나님의 음성을 듣는 그 소중한 시간에 하나님의 언약에 체결되고 하나님의 그 말씀이 내 심중에 박히게 되어서 내 삶의 역동력을 가지게 될 때, 그게 이러면 예배 생활을 하는 것이고 그리고 영적 삶을 살아가는 것이고 하나님의 인도를 받고 가는 삶이거든요. 그걸 어떻게 그냥 올 수 있습니까? 하다못해 영화를 보러 가도 티켓을 끊어야 되는 거고 그 다음에 또 무슨 옷을 입고 갈 거나 생각하는 거 아니냐요. 그리고 그런 많은 것들이 준비되는 것처럼 오늘 이 예배 가운데 준비를 하고서 주의 음성을 듣고자 사모하여 나온 사람은 절대로 하나님께서 그냥 돌려보내지 않으시거든요. 그 역사를 반드시 이루신다는 것을 기억하고 다시 한번 믿음을 가지고, 내가 보니까 당신은 꼭 은혜 받을 것 같아요. 얼굴만 좀 피면 더 은혜 받을 것 같아요. 할렐루야. 여러분 삶을 살면서 어른들은 이런 이야기를 하더라고요. 인생에 돈 벌 3번의 기회는 꼭 온다. 저는 아무리 세봐도 아직 안 온 것 같아요. 저는 희망이 아주 넘쳐요. 그죠? 3번의 기회는 꼭 온다. 근데 기회가 왔을 때 기회를 잘 잡아야 된다. 그게 어떤 거냐면요, 인생의 100배의 수확을 하는 때가 한 번씩 온대. 아멘 하신 분들에게는 아직 안 온 분들이고, 아멘 안 한 분들은 왔다가 그냥 가버렸어요. 왔다가 그냥 참 억울하고 분통처는 인생인데, 근데 기회는 있어요. 어떤 기회가 있냐면은 육으로 태어나서 3번이면 내가 예수 믿고 태어나면 3번은 또 올 줄로 믿어요. 아이고, 희망을 가지고 제발 배에 힘을 주고 저 뒤에 있는 근사님 아멘 좀 해보세요. 아멘. 예. 그렇게 3번을 온대요. 근데 이삭에게도 그 기회가 온 겁니다. 그랄 땅에 농사를 지었는데 오늘 보니까 100배의 수확을 했다. 이 100배의 수확이라는 건 뭐 100배가 얼마냐 세볼 것도 없어요. 왜 그러냐? 그 당시 농사법으로 볼 때 100배의 수확은 거의 불가능해. 왜냐하면 지금처럼 농약이 발전한 것도 아니고 지금처럼 뭐 동토가 좋은 것도 아니고 농기구가 있는 것도 아니고 그렇기 때문에 100배의 수확은 어려워요. 그렇지만 성경이 100배라는 단어는 100이라는 단어는 뭐냐면 하나님이 줄 수 있는 최고의 맥시멈으로 다 채워가지고 꽉 채워가지고 이삭한테 채워줬다, 이런 이야기예요.
이 복을 받기를 원하시는 분은 아멘. 그렇게 아멘해가 안 됩니다. 교회당 천장이 들었다 날 정도로 아멘해야 한 명 뽑혀가는 거예요. 다시 한번 100배의 수확을 원하시는 분은 아멘. 왜 그렇습니다. 그쯤 되면은 이제 그 중에 한 명 뽑혀가는 거예요. 나머지는 다 떨어졌어요. 천국은 침노하는 자의 것이니까. 그런 이삭의 100배의 수확의 주인공이 바로 이삭이 됐다는 거예요. 그 100배의 수확의 주인공 된 이 사람에게 여러분 오늘 말씀을 통해서 보면은 우리가 짧은 말씀이지만 이 속에 보면요 이런 말씀이 있습니다. 이삭이 그 땅에 농사여. 그 땅이 어떤 땅인데? 그랄 땅인데. 이삭은 한 번도 유목민이기 때문에 유목 생활하기 때문에 땅을 가져본 적이 없어요. 땅을 가져보지 않았다는 이야기는 농사를 져본 적이 없다는 이야기예요. 그런데 기근이 찾아왔어요. 이선우 문명을 읽어보면은 그 기근이 아브람 때와 같은 큰 기근이 이삭 때도 찾아왔는데 이 그랄이라는 지역은 뭐냐면 가나안 땅에서 좀 내려오면은 이 그랄 블레셋 사람들이 사는 해안가 동네인데 요 동네에 농사를 짓는 사람들이 있었던 거예요. 그러니까 유목 생활을 하는 히브리인들은 그랄 땅에 있는 블레셋 사람들이 농산물하고 밀하고 그리고 엉긴젓, 치즈와 우유와 가죽과 양가죽과 이런 걸 가져가서 양식을 바꿔 먹는 거예요. 서로 바꾸어서 그렇게 교육을 하면서 밀을 얻어서 생활을 하는데 그랄에 흉년이 들었어요. 그 흉년이 들었다는 이야기는 그 동네 근처에는 양식이 없다 이런 이야기예요. 그래서 어떻게 하느냐면 1년 내내 마르지 않는 강이 흐르는 나인 강에 있는 이집트에는 양식이 있는 거예요. 그래서 이집트로 가서 양식을 얻으러 가는 게 공식이에요. 공식. 그란에 흉년이 들면 이집트로 내려가서 그것은 먼 여행이지만 거기 가서 양식을 얻어와야 한 해를 지낼 수가 있는 겁니다. 그러니까 이런 것 저런 걸 싸가지고 내려가가지고 이집트에 있는 사람들은 목축을 가정이 여겼다 이런 이야기입니다. 그렇기 때문에 그 사람들은 농토가 충만하기 때문에 이게 뭐 좀 설명하면 길긴 한데 밀농사가 도시 문명을 일으키는 거거든요. 왜냐하면 잉여 생산물이 나오고 거기서 노예도 삼고 그 다음에 경제 구조가 만들어지고 하층계급 뭐 상층계급이 만들어지는 구조가 만들어지는 게 그러니까 이 이집트예요. 그러니까 그 동네에서는 목축하는 사람은 하층계급으로 생각을 한 겁니다. 그러나 거기에 필요한 것들은 밀로 얼마든지 얻을 수가 있었던 거예요. 가만히 있어도 가져오는 거예요. 그러니까 뭐 굳이 고기 농사를 지을 필요가 없어요. 고기 목축을 할 필요가 없다. 가져오니까. 그러니까 이집트 가야 양식을 구하는 건데 거리로 가려는데 하나님께서 가지마 그러는 거예요. 그리고 어디에 머물라고 하면 그랄에 머물라 이렇게 얘기를 하는 겁니다. 근데 그랄은 흉년이 들어가지고 양식이 없는데 그 머물면 굶어 죽는데 어떻게 머물라고 하느냐. 그러나 이삭이 누굽니까? 이삭은 하나님이 까라면 까고 가라면 가고 막 이런 사람이거든. 그러니까 이삭이 그 그랄 땅에 머물렀어요. 하나님 가지 말라고 그러는 건데 이유가 있겠지. 그리고 있는데 누가 양식 줍니까? 블레셋 사람하고 히브리 사람들은 왼수지간인데 안 주는 거죠. 그리고 그 동네는 또 험악한 동네예요. 그래가지고 그 동네 머물렀는데 걱정이 되는 딱 한 가지 있어. 와이프가 너무 이쁜 거예요. 동의하지 않으십니까? 여러분 세상의 모든 남자들은 자기 아내가 제일 이뻐요. 아닙니까? 큰일 날 사람들이네. 옆에 뭐 혹시 부부끼리 오시면 물어보면 내가 제일 이쁘냐고 물어보세요. 눈 딴 데 쳐다보고 말하는 건 거짓말이에요. 그죠? 이쁜데 이쁜 게 문제가 돼. 왜 그러냐면 저 사람들이 아내가 너무 이뻐가지고 나 죽이고 빼앗아갈 것 같은 거예요. 그래서 걱정이 돼서 거짓말하라고 시킬 정도로 그랄 땅에 머무는 게 불편했던 사람이에요. 그렇게 불편한 동네에 머물러고 하는데 이유는 한 가지, 하나님께서 그곳에 머물러야 복 주신다. 그렇게 하시니까 거기에 머물렀어. 근데 머무는데 거기 양식이 없잖아요. 양식이 없으면 어떻게 해? 심어 먹어야지. 한 번도 이삭은 밀을 심어 본 적이 없어요. 농토가 어떻게 되는지 뭘 어떻게 되는지 모르는 상태 아닙니까? 목축 땅을 가져본 적이 없으니까 한 번도 심어 본 적이 없는데 그래서 어떻게 합니까? 이삭이 그해 양식으로 가져간 거를 심어둔 거예요. 씨앗을 준비한 게 아니에요. 심었는데 뭘 심었더니 흉년 들은 동네에서 심었더니 100배의 수확이 났어요. 이 아멘을 잘 하셔야 되는, 제가 인생의 비법을 가지고 남들 안 될 때 내가 대박 나면 초대박이에요. 그죠? 마늘값 다 우리 밭 마늘만 잘 됐어. 그럼 그 해 돈을 버는 거예요. 다 잘 될 때 잘 되는 건 돈이 안 돼. 근데 남이 좀 힘들다고 할 때 그해 내게 잘 된 것이 있으면 그게 이게 큰 효자 노릇을 하는 거거든요. 그러니까 이삭이 그의 100배의 수확을 하니까
이거 가지고 놀러 다니고 이거 가지고 흥청망청 쓴 게 아니라 그걸 종잣돈으로 삼아 가지고 어떻게 한다는 거예요. 그리고 그 사람이 창대하고 왕성하여 마침내 창대하고 왕성한 것도 좋은데 여기 마침내 어떤 가정이 있었다, 어떤 시간이 있었다, 시간이 점점 흘러가면서 거부가 되었다 하는 거예요. 자, 오늘 성경의 제목은 뭐냐면 마침내예요. 마침내. 여러분, 우리가 무덤에 가면은 모든 비석에는 이렇게 씁니다. 1962년도 그리고 짝대기 하나가 딱 꺼지고 그 다음에 2024년도 이렇게 딱 하고 누구누구 고 누구누구 이렇게 돼 있어요. 옆으로 짝대기 끊는 이게 짧은데 그 사람의 인생 전체를 이야기하는 겁니다. 그게 다 쓸 수가 없어요. 그게 다 기록할 수가 없어요. 살아온 삶의 과정이 그 속에 있는 거죠. 근데 거기에 이삭은 마침내 어떻게 되었길래 창대하고 왕성하여 마침내 거부가 되었나? 그리고 양과 소가 때가 이루고 종이 심이 많음으로 그 아래 내려갈 때는 그렇지 않았는데 100배의 소학이 도화선이 돼가지고 그 종잣돈을 통해가지고 그 다음에 그런 일이 계속해서 일어나서 거부가 되었다. 아멘 하신 분들에게 자손 대대로 그런 역사가 나타나서 할렐루야. 그로 인하여 그 주변이 복을 받고 그로 인하여 나라가 복을 받고 그로 인하여 시대가 복을 받는 인재들이 나오기를 축원합니다. 그런 역사가 나타나기를 축원합니다. 뭐가 있어야 베풀 거 아니에요. 선한 일도. 그저 그런 역사를 누리기 위해서는 오늘 하나님께서 복을 주실 때는 전인적인 복을 주시는데 이삭에게 이런 복을 주셨다는 거예요. 거부가 되었다. 마침내 그 가정 속에 무슨 일이 있었길래 그렇게 된 겁니까? 사실 이삭의 인생이라는 것은 별로 특징 지을 것이 없어요. 그죠? 언약의 아들로 아브라함에게 태어납니다. 그리고 자기가 선택한 게 없어요. 리브가 이쁜 여자 아내도 자기가 선택한 게 아버지가 그 동네 못 데려가게 하고 진원으로 못 굴러게 하고 그 다음에 종을 보내가지고 데려와라 해가지고 모섬이 골라준 여자와 결혼을 했어요. 그리고 죽어서는 아버지가 사는 땅에 묻히게 되고 그리고 물은 아버지가 판 우물을 파가지고 또 먹게 되고 아무튼 옆에 있는 분에게 이삭같이 태어나면 대박이다 시작. 근데 이미 태어난 걸 어떡하겠어요? 뭐 다시 태어날 수도 없고. 근데 이삭도 여러분 생각을 해보면은 별로 나쁘지 않은 것 같은데 좋게 말하면 한 일이 없어 보이는 그런 삶이에요. 근데 여러분 이삭이 정말 한 일이 없을까요? 왜 하나님께서는 성경에 보면 이게 놀라운 게 하나 있는데 뭐냐면 창세기 17장 21절의 말씀을 봅시다. 여기 뭐라고 되어 있냐면 같이 읽어봅시다. 시작. 내 언약은 내가 내년 이 시기에 사라가 내게 낳을 이삭과 세우리라. 하나님 아브라함하고 말하는데 하나님이 아브라함한테 비전을 줬어요. 내가 너로 큰 민족이 되게 하고 막 이렇게 비전을 줬는데 계약서는 네하고 안 쓴다는 거예요. 누구하고 쓰겠다고 얘기하느냐면 내년 이맘때 태어날 사라를 통해서 태어날 다른 여자 아니야. 사라를 통해 태어날 이삭 그 아들과 내가 계약서를 쓰겠다 이렇게 얘기해요. 이게 이삭은 나기 전부터 뭐냐면 하나님의 언약을 이루는. 다시 말해서 히브리의 언약의 역사의 시작은 아브라함은 믿음의 조상이지만 하나님과의 언약 백성으로서의 출발은 이삭이 출발이에요. 성경이 그렇게 말해놨으니까요. 그러면 단순히 아브라함의 아들로 태어난 것 가지고 하나님께서 그 이삭을 쓰셨겠습니까? 여러분 잘 알아야 될 게 뭐냐면요, 우리가 믿음의 가정에서 태어나고 그리고 예수 믿는 그런 어떤 출발을 가졌다 할지라도 내가 꼬라지가 믿음을 개성할 그런 어떤 그릇이 안 되면 하나님은 얼마든지 장자권도 바꿨고요, 얼마든지 그 사람을 배제시키고 다른 역사로 가져갔어요. 여러분 인간교회가 진짜 좋은 이유가 뭔지 아십니까? 제가 인간교회의 역사를 뒤듬어 보면 볼수록 여기에 정말 놀라운 믿음으로 심었던 믿음의 조상들이 있습니다. 근데 그 후손들이 없어. 그 후손들이 남아있는 사람도 있지만 대다수는 없어요. 그래서 이 동네 정례 가보면 그 어머니가 예수를 믿었고 그 할머니가 예수를 믿었고 근데 안 믿어.
그러면 그 복은 누가 지불해 가는 거죠? 이건 좀 영적인 것인데 여러분, 하나님께서는 그 믿음의 조상의 복을 여기에 지불 안 된 복이 이렇게 쌓여 있어요. 이어서 여러분이 믿음으로 주여 믿습니다, 할렐루야, 예배를 정신 차리고 드리고 막 그렇게 하면 어떻게 돼요? 그 복을 다 가져가게 돼 있어요. 제가 아는 어떤 분이 우리 권사님 딸인데 여기 딱 한 번 왔어. 한 번 온 것 같은데 두 번 왔나 모르겠는데 올 때 와가지고 와서 기도하더니 한참이 지난 다음에 저한테 이런 이야기를 하는 거예요. 제가 이 교회 어린 시절을 다녔고 이 교회 출신인데 여기 와서 기도하는데 그런 생각이 들더라는 거예요. 내가 하나님의 역사를 누리고 가는 것은 인간교회에 있는 그 역사 때문에 그런 것이구나 하고 딴 데 예배를 드리고 있는데 그 복은 제가 받아가야 되겠습니다라고 이야기하면서 인간교회에서 열심히 기도한대. 근데 우리는 여기 눈만 끔끔끔 하고 있어. 뭐 이게 뭐. 하나님의 역사는요 참 놀라워요. 그런데 하물며 이삭이 뭘 한 게 없는데 그렇게 하나님께서 역사를 주시겠습니까? 아니요, 전혀 그렇지 않아요, 여러분. 이삭이 한 것 중에 한 건 뭐냐면 이삭은 그랄 땅에 뭘 심었냐면요, 인내로 하나님을 향한 절대적 신뢰를 바탕으로 심은 겁니다. 이삭이 생애 동안에 잘하는 거 한 가지는 뭐냐면 참는 거예요. 인내하는 거예요. 얼만큼 인내하느냐면요, 생각해 보세요. 여기 그럴 사람이 있는지. 나이 17살에 아버지가 모리아산으로 데려가요. 엄마한테도 얘기하지 않고. 그리고 아버지가 제사를 지내러 갈 때, 범죄를 들어갈 때 늘 이삭은 따라다녔어. 보고 따라 해야 되니까. 그 따라갔는데 그 자리로 떡 가니까 항상 양을 잡아가 눕혀가지고 각을 뜯기 때문에 그 돌에는 피가 묻어 있어. 피가 배어가 말라가지고 배어가지고 얼룩얼룩이 있는데 가다가 늘 양을 데려가는데 양을 안 데려가니까 아들이 이틀 길 가다가 물어요. 아버지, 양은 어디 있습니까? 지금 범죄 들으러 가는 건데 왜 양을 이번에는 안 가져갑니까? 그러니까 아버지가 먼 데를 쳐다보면서 이렇게 얘기합니다. 양은 하나님이 준비하신다. 생각해보면 아브라함은 소름 끼치는 사람이에요. 하나님께서 이삭을 잡아라 해가지고 이삭을 데려가는데 양은 하나님이 준비한다라고 이렇게 얘기하고 가는 거예요. 그래서 이상하다. 가더니 돌 위로 가더니 말입니다. 이삭한테 여기 누워라 이렇게 얘기하는 거예요. 누워라. 어떻게 생각해도 수십 번 본 상황인데 그 양이 있어야지 자기가 있으면 안 되는 거죠. 17살이요. 17살이면 벌써 세상 돌아가는 걸 조금 알기 시작해요. 근데 그게 누우라는 말에 성경에 보니까 이삭이 잠깐만요 한 게 아니라 누웠다는 거예요. 말씀 보면 눕고 아버지가 칼을 뽑았어요. 눈은 감겼을까? 아니면 눈 뜨고 있는데 그랬을까? 근데 이삭이 그 칼을 뽑아드는 순간까지 누우라고 할 때 눕고, 정원아 니는 눕겠냐? 그리고 칼을 뽑아가지고 이삭이 잡으려고 하는데 그때까지 이삭이 하나님을 믿었을까요? 믿었겠죠. 그런데 지금 내 눈앞에 하나님이 그렇게 말씀하신 겁니까? 이삭한테 얘기한 겁니까? 근데 아브라함한테 이야기한 것이잖아요. 그런데 아버지가 칼을 뽑아가지고 잡으려고 하는 순간까지 이삭은 거기서 뭐 한 겁니까? 아버지가 뜻이 계시겠지. 뜻이 계시겠지. 만약에 아버지가 날 죽이면 죽이는데도 뜻이 있을 거야. 트라우마는요, 사라가 얻은 게 아니에요. 트라우마란 말은 죽을 뻔하면 트라우마가 생긴다 그래요. 트라우마는 누가 가져야 되느냐면 이삭이 가집니다. 살았다 할지라도 아버지가 확 칠라 그랬잖아요. 그러니까 성경에 보면 뭡니까? 하나님이 아브라함아 급하게 두 번 부른 거예요. 아브라함아 고마해라 이런 게 아니고 진짜 잡을 것 같은 거야. 그래서 아브라함아 하고 급하게 두 번을 불러가지고 세운 겁니다. 그러니까 이 밑에서 넘기는 이삭의 공포라는 거는 어떤 것이겠어요? 그런데 그 순간까지도 뭐예요? 그 제단에서, 그 범제단에서 이삭은 인내하고 참아냈어요. 사실 이 모리아산은 하나님이 아브라함을 시험한 것이지만 동시에 가장 심각한 시험을 받는 것은 누구냐면 이삭이에요.
이삭이 지금 그 제단에 누워 있는 거잖아요. 그렇게 이삭이 그 심각한 시험을 받는 건데 어떻게 이삭은 견딜 수 있었냐? 인내는 여러분 신뢰를 바탕으로 합니다. 누구를 신뢰하는 거예요? 하나님을 믿는 아버지를 신뢰한 거죠. 누구를 신뢰한 거예요? 하나님은 내가 들은 음성이 없지만은 내 아버지는 내게 선을 베풀 자이시다라고 믿는 신뢰가 절대적이었던 겁니다. 여러분 그런 자식 없습니다 요즘. 그런데 이삭은 어떤 사람이냐? 내 아버지가 하나님을 믿으면 그 하나님을 믿는 아버지는 나에게 칼을 뽑아 들어치려고 하지만은 그 애는 뜻이 있을 거고 그래서 내가 죽어야 하는 거라면 죽겠다는 걸 17살짜리 아이가 10대 때 그걸 받아들이고 재단에서 그걸 인내해버려요. 성경에 그런 인물이 어디 있습니까? 근데 이삭이 금수저 물고 나가지고 그냥 복을 따박따박 누린 것 같습니까? 그렇지 않거든요. 그는 삶의 모든 라이프 스타일이 하나님이 인도하시는 앞에 참아내고 인내하며 주께서 인도하시는 고난과 머물 수 없는 그랄 땅에 머물라 해도 머물고 그리고 설 수 없는 제단에 그게 눕히면 눕힌 대로 아버지가 뜻이 계시겠지 하고 맡기는 삶을 살아보인 사람이 그렇기 때문에 하나님께서는 내 언약은 이삭하고 맺겠다라고 이야기하시는 겁니다. 여러분 우리가 하나님의 언약을 맺는다고 하는 것은요 계약자가 되는 것인데 그 계약은 그 위에 있을 자손을 다 이어주는 계약이에요. 그런데 그 계약자의 서명자가 누구냐면 이삭이다 이 말이에요. 성경은 아브라함이 아니라. 왜냐하면 지난 금요일에 제가 설교를 했습니다마는 인내하고 참아내는 것은요 내가 믿는 대상의 신뢰를 바탕하고 그 신뢰만큼 참아낼 수 있는 겁니다. 여러분 언약의 말씀을 들으셨습니까? 그러면 하나님께서 내 삶 속에 주시는 그것을 내가 절대적으로 신뢰하십시오. 그리고 그 하나님이 주시는 그 신뢰를 바탕으로 내게 주어진 있으라는 곳에 그거는 머물라는 곳에 그리고 내게 주어진 환경 속에서 끝까지 내가 지쳐 쓰러질 때까지 한번 해보는 거예요. 그렇게 버리지 않습니다. 하나님께서는 그걸 통해 그 역사를 이루어 주시는 거거든요. 이사야 3장 18절부터 26절에 18절 말씀을 보면은 지난 금요일에 이 말씀을 가지고 은혜를 같이 나누는데 그러나 여호와께서 기다리시나니 이는 너희에게 은혜를 베풀려 하심이요 일어나시리라 이는 너희를 긍휼히 여기시려 하심이라 대저 여호와는 정의의 하나님이시라 그를 기다리는 자마다 복이 있도다. 그를 기다리는 자마다 복이 있도다. 그냥 가만히 그냥 있는 게 뭘 어렵냐고요. 아니 여기 기다림이라는 건요 환난과 역경과 머물 수 없는 불편함과 이런 것들이 있는데 거기를 기다리는 딱 한 가지 하나님을 신뢰하기 때문에 하나님을 신뢰하기 때문에 기다릴 수 있느냐 이거예요. 그렇게 기다리는 자 복을 받는데 어떤 복을 받느냐 19절 같이 한번 26절까지 같이 한번 읽어봅시다. 이 복이 여러분에게 임하기를 주의 이름으로 축원합니다. 시온에 거주하며 예루살렘에 거주하는 백성아 너희는 다시 통곡하지 아니할 것이라 그가 내 부르짖는 소리를 말미암아 내게 은혜를 베푸시되 그가 들으실 때 내게 응답하시리라 주께서 너희에게 환난의 떡과 고생의 물을 주시나 내 서성은 다시 숨기지 아니하시리니 내 눈이 내 서성을 볼 것이며 너희가 오른쪽으로 치우치든지 왼쪽으로 치우치든지 내 대에서 말소리가 내 귀에 들려 이르기를 이것이 바른 길이니 너희는 이리로 가라 할 것이며 또 너희가 너희 조각한 우상에 입힌 은과 부어 만든 우상에 올린 금을 더럽게 하여 불결한 물건을 던진 것 같이 던지며 이르기를 나가라 하리라 내가 땅에 뿌린 종자에게 주께서 비를 주사 땅이 먹을 것이요 내며 곡식이 풍성하고 기름지게 하실 것이며 그날에 내 가축이 광활한 목장에서 먹을 것이요 밭가는 소와 어린 나귀도 키와 새사랑으로 까부르고 맛있게 한 먹이를 먹을 것이며 크게 살육하는 날 망대가 무너질 때 고산마다 준영마다 그 위에 겨울과 시냇물이 흐를 것이며 여호와께서 자기 백성의 상처를 싸매시며 그들의 맞은 자리를 고치시는 날에는 달빛은 햇빛 같겠고 햇빛은 7배가 되어 7날의 빛과 같으리라. 아멘. 옆 사람한테 이 복을 받으시기를 주의 이름으로 축원합니다. 여호와를 기다리는 자에게 이 복이 있다는 거예요. 이삭은 다른 건 잘 못했어요. 못한 것도 특별히 없는데 특별하게 내세울 게 없습니다. 그러나 한 가지 잘하는 거 있어. 그게 뭐냐면은요 그가 하나님을 신뢰함으로
하나님을 신뢰함으로 인내하고 기다리는 것은 그냥 하고 살았어요. 여러분, 하나님을 신뢰함으로 인내하고 기다리는 것, 이것은 여러분 히브리서 12장 1절에 2절에 보면 이런 의미가 있습니다. 여기 이러므로 우리에게 구름같이 둘러싼 허다한 정인이 있으니 모든 무거운 것과 얽매이기 쉬운 죄를 벗어버리고 인내로서 우리 앞에 당할 경주를 하며, 같이 읽읍시다. 시작. 믿음의 주요 온전케 하시는 인 예수를 바라보자. 그는 그 앞에 있는 기쁨을 위하여 십자가를 참으사 부끄러움을 개의치 아니하시더니 하나님의 보좌 우편에 앉으셨느니라. 말씀 띄워놓으세요. 십자가를 어떻게 했다는 거예요? 참았다는 거예요. 십자가는 참을 수가 없어요. 계속 찔러대고 계속 모욕을 하는데 그걸 어떻게 참아요? 근데 앞에 있는 영광을 위해서 예수님께서는 십자가를 참으사 보좌 우편에 오르셨다는 거예요. 어디죠? 십자가의 제단에서 그런 일로 무슨 일이 일어나죠? 새 언약이 세워지게 됩니다. 내가 모든 걸 새롭게 하겠다. 새 언약을 세워놓으니 어디서? 제단에서. 여러분 창세기 26장 23절 25절에 보면 이삭이 거기부터 브엘세바로 올라갔더니 그 밤에 여호와께서 그에게 나타나 이르시되 나는 내 아버지 아브라함의 하나님이니 두려워하지 말라. 내 종 아브라함을 위하여 내가 너와 함께 있어 내게 복을 주어 내 자손이 번성하게 하리라 하신지라. 이삭이 그곳에 제단을 쌓고 여호와의 이름을 부르며 거기서 망대를 쳤더니 이삭의 종들이 거기에서 우물을 받더라. 하나님께서는 이삭과 계약을 체결합니다. 창세기 17장 19절에 하나님이 이르시되 아니라 내 아내 사라에게 내게 아들을 낳으리니 너는 그 이름을 이삭이라 하라. 내가 그와 내 언약을 세우리니 그 후손에게 영원한 언약이 되리라. 이삭과 영원한 언약을 하나님은 체결한다고 명백하게 말씀해요. 근데 이삭이 어디서 자기를 드린 거예요? 제단에. 아브라함이 명령을 받아 간 제단이지만 하나님께서는 아브라함을 시험하시지만 이삭도 시험하고 있는 거죠. 이삭이 제단에 자기를 아버지가 번제로 드리는 걸 뻔하게 알지만 그 앞에 자기를 드리는, 자기를 내어주는 이것을 통하여 하나님께서는 이삭과 그 후손 자손들을 갈 언약을 세우시는 거예요. 하나님이 안 해본 짓을 하는 것입니까? 앞으로 할 일을 예견하여 그렇게 하신 거죠. 여러분 이 사건은요 영적으로 보면 이런 겁니다. 성전이 세워진 그곳 앞에 이 골고다의 언덕이 있는 거예요. 성전이 세워진 그곳이 어디냐면 모리아산입니다. 모리아산에서 아브라함이 이삭을 바쳤던 거고요. 이삭이 바쳤던 곳이지만 이삭이 자기를 드린 곳이기도 해요. 그곳에서 하나님께서는 그 후손에게 영원한 언약을 세우십니다. 그리고 또 다리 그 언약을 갱신하는데 누구를 거기서 잡으시는 겁니까? 당신의 유일한 아들 예수를 십자가 앞에 매달아서 그곳에서 새 언약을 세우시는 거예요. 여러분 하나님의 언약은 제단을 참아낼 때 세워지는 게 되는 거예요. 여러분의 삶 가운데 예배를 드리는 이곳이 제단일 거예요. 그리고 이 예배가 제단인가 동시에 여러분을 산제사로 드려야 될 믿음의 헌신, 삶의 헌신이 있는 우리의 삶이 있는 것이죠. 그래서 하나님 앞에 예배와 하나님 앞에 예배적 삶을 살아가기 위해서 나를 기꺼이 제단에 십자가에 드리는 것처럼 드리고 바꿔야 되는 순간에 물러서지 않고 그렇게 바꾸는 것을 내어 맡길 때 아버지께서는 이삭과 언약을 맺으시는 것처럼 언약을 맺으시고 그 역사를 이루어 인도하여 주시는 겁니다. 현대인들은 참 참지 못합니다. 얼마나 참지 못하느냐면요. 최근에 영화가 하나 개봉됐더라고요. 영화가 12분 58초짜리 영화인가요? 그 영화가 하나 이렇게 개봉이 되었어요. 밤낚시라는 영화인데 벌써 16,000명이 이 영화를 봤더라고요. 이 영화를 12분 58초짜리 영화를 보러 티켓을 끊고 들어가요. 영화비는 싸. 1,000원이야. 근데 그까지 차 타고 가야지. 또 상영 시간 기다려야지. 그리고 12분 28초 영화를 보고 나와서 간다 이거예요. 근데 그 영화가 흥행을 하고 있어 지금. 왜 그런 영화를 만들었을까요? 재밌으라고. 여러분 현대인의 참을성이라는 건요 아주 거지 같아요. 왜 그러냐면 이거 시간 많이 가는데 몇 분 이상 집중을 못합니다. 이 아들 보십시오. 그냥 먹기를 인스턴트 음식을 먹잖아요. 편의점
페미니즘은 3분 안에 모든 게 해결돼야 돼요. 뭐 라면이든 뭐든 3분 안에. 그런 거를 먹고 사는 거예요. 그런 걸 먹고 사니까 모든 게 빨라야 돼. 예? 빨라야 되고, 그 다음에 인스턴트를 먹다가 인스타로 가요. 인스타 가면 영상은 딱 몇 초짜리야, 몇 초짜리. 몇 초짜리 계속 탁탁탁탁 나오는 거예요. 그 10분 이런 거 집중 못 해요, 그런 거. 그리고 그거 탁탁 보고 뭘 알았대. 알긴 뭘 아느냐고요. 그런데 교회 딱 와. 어머, 저 앞에 있는 목사가 30분 설교를 해? 30분은 짧다고 좋아해요, 여러분이? 뭐 40분은 설교를 해. 아, 벌써 46분이네. 이제 끝날 때 됐네. 뭐 미치는 거죠. 그러니까 이런 영성을 가지고서, 그러니까 그런 영화가 나오는 거예요. 12분 28초짜리 영화가 나오는 거예요. 59초짜리인가. 그 영화가 나와가지고 삶리가 1만 6천 명이 그 영화를 봤대요. 1만 6천 명이. 지금 상영 중입니다. 또 예배 끝나고 가보지 마십시오. 설교 기는 거 스트레스 그걸로 풀지 말고, 가고 오고 기름값 듣고 그게 뭐 하는 거냐고. 근데 기다림이라는 건 못 기다려요. 그러니까 어떻게 돼요? 예배 시간에 은혜를 받겠어요? 안 되죠. 이게 그러면 어떻게 설교를 짧게 해야 될 거 아니에요. 그럼 짧게 하면 뭐가 되느냐고요. 뭐가 이렇게 들어가다가 말아버리잖아요. 아, 다 들어갔다고요? 테스트 해볼까요? 물어볼까요? 그래서 인내는 하나님의 언약을 가져가기 위한 필수 조건이에요. 그래서 하나님께서는 우리에게 언약을 체결하면 내 아들 이삭이 언약을 세우리라. 그걸 인내는 하나님을 신뢰할 때 가능한 거거든요. 신뢰를 재단에서 확인하고 난 뒤는 어떻게 하느냐면요, 그걸 참아냈구나. 고난과 역경을 통해서 네가 하나님이 가라고 하는 방향을 굴절시키지 않고 계속 갈 수 있느냐를 테스트하셔. 뭘 보려고? 인내력을 보려고. 그래서 그 인내력을 통해서 언약을 이행하고 그렇게 통과할 때 어떻게 돼? 하나님께서는 꿈을 주시는 거예요. 창세기 26장에 와서야 하나님께서는 이삭에게 꿈을 보여줍니다. 어떤 꿈을 보여주느냐면, 내가 내 아버지가 믿던 하나님인데 이제 너하고 내가 새로운 그림을 그리겠다 하고 언약을 말씀해 주시는 거예요. 그래서 여러분, 이삭은 그 아래에서 불편하기를 겪고 힘든 상황에 처하였습니다. 그러나 그가 이삭의 머무늘로 내모로 말미암아서 하나님께서는 그 인내를 보시고 그를 하나님의 언약의 백성을 이행하는 실행이 그 속에 들어가게 되는 거예요. 여러분, 우리가 인내를 하고 나갈 때, 이삭이 그랄 땅에 머물면서 인내하는 동안에 무슨 일이 벌어지죠? 자, 100배의 수확을 얻어냈어. 그러면 다 된 거잖아요. 그 다음에 우물을 팠더니 메꾸고, 우물을 팠더니 메꾸고, 계속 메꾸고. 이게 또 미치는 거예요. 여러분, 우물을 얼마나 파기 어려우냐면, 우물 파보신 분 계세요? 기회가 되면 저는 우물을 한번 파보려고 그래요. 우물 업자 불러가지고 막 정관 뚫고 이러는 건, 그게 뭐가 힘들어요. 우물을 어떻게 파는 거냐면, 녹광을 땅에 딱 하나 놔. 이렇게. 우리 아버지가 우물을 팠거든요. 녹광을 딱 하나, 녹광이 일본 말이구나. 이게 콘크리트로 된 동그란 거 있잖아요. 그게 덜통같이 생긴 거 하나 딱 갖다 놓고, 그럼 사람이 하나 딱 들어가요. 그러면 어떻게 하냐면, 삽으로 가지고, 호미로 가지고 흙을 파가지고 파내요. 그럼 이게 점점 땅으로 내려가요. 하나가 내려가. 그 위에 또 하나를 올려놔. 그리고 밑을 또 파내가요. 그럼 또 내려가. 그리고 또 또 내려가. 여러분이 옛날에 깊은 우물이 있는 건 다 그렇게 판 거예요. 그러면 이제 그 벽이 막아지면서 내려가거든. 그렇게 해가지고 한 길 내려가고, 두 길 내려가고, 세 길 물 나올 때까지 내려가는 거예요. 그리고 물이 탁 터지는 거예요. 그 기쁨은 이루 말할 수가 없어. 인내 없이 되는 일입니까? 우리 집에 우물을 팔 때, 그죠? 그 물이 터질 때 제가 태어났다는 거예요. 그래가지고 우리 아버지가 제 이름을 우물정자를 썼어. 우물정자. 왜? 샘이 터졌다. 그래서 우물정자. 여러분, 대한민국 전체 한문 이름 중에 우물정자가 이름에 들어간 이름은 없어요. 모든 장명소에서는 우물정자를 쓰지 않습니다. 눈물 많은 인생이 된다고. 그래서 제가 눈물이 참 많아요. 그래서 군대 갔더니 자고 나면 넌닝이 도망을 가. 왜? 니 거 내 것 없이 서로 막 훔치고, 막 지가 빨기스러니까 훔치고 이러니까 흰 넌닝고 똑같잖아요. 그러다 내가 우물정자를 딱 써가지고 정님, 한문으로 수풀림자 써가지고 딱 써놨거든, 매직으로. 그걸 입고 이제 더우니까 그거 입고 일하러 돌아다니니까 사수장 그 상사분이 그걸 딱 보더니 막
막 웃는 거예요. 웃더니 이런 거예요. 야, 네 이름에 그 우물정자를 쓴 자 정님, 야 옹달샘이다, 옹달샘. 아, 그때부터 저의 자아성은 옹달샘이 돼버렸어. 아, 그러고 보니까 진짜 막 이 이름이 싫은 거예요. 그 동생 이름은 또 클석자를 썼어요. 클석자. 그래가지고 어떻게 동생 이름은 큰 이름을 주고 저한테는 우물정 옹달샘을 줬냐고 막 그랬더니 어느 날 KBS TV 다큐멘터리를 보고 있는데 그게 고구려에 대한 다큐멘터리가 쫙 나오더라고. 그날 저는 모든 상처를 잊었어요. 왜냐하면 고구려 다큐멘터리를 보는데 고구려 깃발이 우물정자를 쓰더라고요. 와, 내가 그때 왜 우물정자를 쓰냐면 고구려 사람들은 천지, 백두산의 천지가 우물로 본 거예요. 하늘 아래 처음 있는 우물인데 백두산은 반드시 땅에서 물이 올라와서 세워진 게 천지예요. 그러니까 이게 우물로 본 겁니다. 그래서 우물정자를 탁 쓴 거예요. 그때부터 저는 이제 강활한 대지를 가슴에 품고 그리고 세월이 지나서 요즘 샵 이렇게 쓰잖아요. 야, 우리 아버지가 일찍이 미래를 내다봤구나. 그리고 제가 칼럼을 쓸 때 여기다가 샵림이라고 한동안 썼었어요. 그래서 글로벌한 시대에 이게 맞구나 이렇게 생각을 했는데, 여러분 우물을 파는 것은요 정말 인내력이 필요한 겁니다. 근데 우물을 파는 게 왜 재밌냐고 아버지한테 물어봤어요. 그러니까 우물 파면 참 재밌다는 거예요. 뭐가 재밌어요? 근데 그걸 파내려가는데 그 녹황이 묻어가면서 만들어지는 것도 신기한데 그 샘이 터지는 순간 그동안 파내려갔던 인내와 기다림 시간이 확 씻긴다는 거예요. 거기서 뭐가 일어났죠? 영적 성숙과 성장이 일어나는 겁니다. 여러분 이삭은요 이 그랄에 기다리는 시간을 통해서 그냥 아버지에게 엉석바지였던 뭘 몰라서 어리버리해서 갔던 사람인 것 같이 보이지만, 그러나 이삭은 인내함으로써 어떻게 되냐면 그랄 땅에서 거인이 돼요. 어떤 거인이 되느냐면 돈이 많아 부자가 된 것 넘어서서 창세기 26장 26절부터 33절의 말씀을 한번 봅시다. 이 말씀에 뭐라고 되어 있냐면 아비멜렉이 그 친구 아우삭과 군대 장관 비골과, 이 아비멜렉은 누구냐면 계속해서 우물 괴롭히고 이 동네 떠나라고 이야기하고 막 그렇게 괴롭히던 사람이에요. 근데 군대도 있고 힘이 많아. 근데 이삭은 그냥 족장이에요, 족장. 그런데 비골과 더불어 그날에서부터 이삭이 온지라 혼자도 못 와서 겁이 나가지고 친구들 데리고 온 거예요. 이삭이 그들에게 이르되 너희가 나를 미워하여 나에게 너희를 떠나게 하였거늘 어찌하여 내게 왔느냐? 뭐하러 왔어? 라고 이렇게 물었더니 그들이 이르되 여호와께서 너와 함께 계심을 우리가 분명히 보았으므로. 근데 이 아비멜렉은 믿음이 없는 사람인데 이삭이 하나님하고 함께하고 있다는 걸 봤다는 거예요. 무슨 일이 있었죠? 우물을 메꾸면 다시 파고 우물을 메꾸면 다시 파고. 우물 파는 게 쉬운 일이 아니라니까요. 근데 그걸 다시 파는 이삭, 우물을 다시 파는데 그러면 내가 세 번은 참는다. 그리고 네 번째는 내가 세 번째는 못 참어 하고 한번 붙자. 나도 뭐 용병 데려오고 돈 있으니까 이집트 군대 데려와가지고 한번 붙어보자. 내가 싹 썰어버릴게. 이렇게 해볼만 하잖아요. 근데 이삭이 그렇게 하지 않아요. 메꾸는 것도 하나님이시고 인도하는 것도 하나님이시고 하는데 또 우물이 또 터져. 남은 평생에 한번 사막에 우물 한번 찾기가 어려운데 이삭은 지금부터 아멘할 준비를 하시고 파면 물라고 그러니까 아비멜렉이 질려버렸어. 쟤는 밟아도 뿌리 뻗는 잔디불처럼 괴롭히면 계속 더 커지는 거예요. 여러분 의를 위하여 고난을 받는 자는 하나님이 키우십니다. 선한 일을 위하여 고난을 받는 자는 하나님이 몸집을 자꾸만 키워가지고 웬만한 건 못 덤비게 만들어요. 그리고 인내는 의를 위하여 참아내고, 그리고 인내하는 사람은요 무슨 일이 벌어지냐, 영적 성장을 경험하는데 거기에서 영성이 자라요. 그러니까 우리가 영성이 자라려면요 뭐냐면 고난은 필수야. 고난은 딱 보는 순간 어떻게 되냐면 주님이 멈추라 할 때 저는 갑니다 라고 하고 그 고난을 통과하려고 작정을 하는 거예요. 그렇게 작정을 하고 나가면 뭐가 크느냐면요 우리가 영적 삶이 커지게 되는 거예요. 그러니까 어떻게 돼요? 너는 우리를 해하지 말라. 자, 아비멜렉이 와가지고 그들이 이르되 왜 왔냐고 물었더니 28절에
여호와께서 너와 함께 계심을 우리가 분명히 보았으므로 우리의 사이 곧 우리와 너 사이에 맹세하여 너희 계약을 맺으리라 하였느니라. 너와 계약을 맺으리라 하였느니라. 그 다음 절에 뭐라고 얘기합니까? 너는 우리를 해하지 말라. 이게 어떤 상황이냐면 싸움도 잘하고 군대도 많고 덩치도 큰 사람이 와가지고 쬐깐한 사람한테 이렇게 하는 거예요. 나 제발 때리지 마. 나 괴롭히지 마. 이러는 거하고 똑같은 거예요. 이삭이 참 희한한 일이 벌어진 거예요. 뭐가 일어난 거죠? 육으로 볼 때는 이삭은 약한 자이지만, 육으로 볼 때는 쫓으면 쫓겨가는 자 같지만, 적어도 아비멜렉은 뭐가 있었느냐면 하나님의 세계에 눈이 열려 있었어요. 그래서 하나님께서 이삭을 이렇게 지키고 계시고 인도하시니까 쟤한테 덤볐다가는 내가 박살 나겠구나, 이걸 모르니까 막 덤비는 거 아니에요. 그런데 그걸 본 순간 어떻게 했냐면 너는 우리를 해하지 마라 라고 계약을 맺자고 이야기를 하는 거예요. 이런 날이 올 줄 알았겠습니까? 근데 그런 날이 왔어요. 이는 우리가 너희를 범하지 아니하고 선한 일만 내게 행하여 막 둘러대. 내가 평안히 가게 하였습니다. 죽이진 않았잖아. 이제는 너는 여호와께 복을 받은 자니라. 궁색하여 이삭이 그래서 넓은 마음으로 내가 컸으니까 뭘 쬐깨는 하고 싸워요. 이삭이 그들을 위하여 잔치를 베며 많이 먹고 가라. 그들이 먹고 마시고 아침에 일찍 일어나 서로 맹세한 후에 이삭이 그들을 보내매 그들이 평안히 갔더라. 그날에 이삭의 종들이 자기들이 판 우물에 대하여 이삭에게 와서 알리어 이르되 우리가 물을 얻었나이다 하며 그가 그 이름을 세바라 한지라. 그러므로 그 성의 이름을 오늘날까지 브엘세바더라. 이 브엘세바는 이스라엘 역사의 중요한 역할을 하는 지명이 됩니다. 여러분, 내가 커지면 돼요. 내가 커지면 되는데 그건 내가 참아내고 인내하고 나아갈 때 제단에서 나를 죽이고 예배에서 나를 죽여서 참아내고 예배적 삶에서 나를 이기고 그 다음에 시련과 역경이 올 때 인내로 나를 입증하고 그리고 날 때 남는 게 있는데 그게 뭐냐면은 내가 영적 거인이 되어간다는 거예요. 그렇게 영적 거인이 되면 아비멜렉같이 집적인 이런 모든 것들이 꼬리를 내리고 어떻게 하느냐면 우리 앞에서 잠잠해지는 역사를 이루게 됩니다. 누가복음 21장 19절에 이렇게 말씀이 있습니다. 너희의 인내로 너희 영혼을 얻으리라. 예수님이 말씀하셨습니다. 너희의 인내로 너희의 영혼을 얻으리라. 이 말씀 암송하십시오. 여러분, 인내가 없이는 영적 세계로 들어갈 수가 없어요. 인내가 없이는 하나님의 세계에 대한 그 이해가 안 돼요. 왜냐하면 그 문 앞에는 다 예배를 참여해야 되고 이 시간도 예배를 참아내야 돼. 뭐 조는 사람이 그 영혼을 얻겠습니까? 우리 보면 이런 거 있잖아요. 저 사람은 영혼이 없어 하는 게 있잖아요. 영혼이 없다는 얘기면 육신대로 정력대로 그냥 이끌린 대로 졸리면 자고 막 그렇게 사는 행복합니까? 그런데 저 사람은 영혼이 있으라는 이야기는 어떤 이야기냐면 의식이 깨어 있고 그리고 내가 어디로 가는지를 알고 그리고 인생의 여러 가지 그런 많은 일들 중에 내가 뭘 이루어야 될지를 아는 사람, 그 사람 영혼이 있는 사람이죠. 근데 뭘 얻는다고? 인내를 통하여 영혼을 얻는다는 거예요. 그 영혼은 어디서 온 겁니까? 진흙덩어리인 우리가 하나님이 코에다가 생기를 하고 불어넣어가지고 생명이 됐다는 거예요. 근데 제가 와가지고 우리가 뭐가 됐냐면 흙덩어리로 살아가고 있는 거예요. 그런데 인내함으로 그 흙을 깨내고 그 진흙의 상태를 벗어나서 하나님의 말씀 앞으로 힘들어도 듣고 그리고 졸려도 듣고 그리고 사모하고 집중하고 예배를 생명처럼 드리고 그러면서 환난이 왔을 때 기도함으로 주여 하고 통과하고 그러는 동안에 뭐가 크냐면 영혼을 얻는다는 거예요. 영혼을 얻고 나면 뭐가 되느냐면 주님이 하시는 일이 이해가 되고 내가 뭘 해야 될지를 알게 되고 손발이 맞아가는 관계가 되었으니까 계약 체결의 열매가 따랑 맺어지게 되는 것이죠. 로마서 8장 25절에 만일 우리가 보지 못하는 것을 바라면 참음으로 기다릴지니라. 보지 못하는 걸 바란다면, 하나님을 바란다면, 영적 세계를 바란다면, 하나님 역사를 바란다면, 하나님이 이루실 것을 믿는다면 반드시 참음으로 기다릴지니라. 성경은 다 이야기해 놨더라고요. (1968년 6월 22일) 전라도 완도에 태어난 소년이 있었습니다. 이 소년은 68년생이니까 제가 66년생인데 저하고 비슷한데 저는 어릴 때 초등학교 때 누가 골프 이야기를 들어본 적이 없어요.
근데 이 완도에 있던 선생님은 이 소년을 보고 이렇게 얘기합니다. 너는 골프를 치면 세계적인 선수가 되겠다라고 이렇게 얘기를 하고 골프 책자를 하나 전해줘요. 그리고 이 책자를 받은 소년은 한 번도 골프, 그 당시 TV도 없는 거잖아요. 근데 골프 어떻게 하는지도 우리나라 방송에 그 골프 나옵니까? 아무리 잘 나가서 골프 치는 거 본 적이 없어요, 어릴 때. 근데 그 골프로 책을 준 거예요. 근데 그걸 가지고 말입니다. 짝대기 하나 구해가지고 돌멩이 하나 갖다 놓고 바다에다가 골프 연습을 하는 거예요. 최경주 선수입니다. 올해 최경주 선수가 나이가 몇 살이에요? 58이잖아요. 56, 57인가? 그렇게 될 것 같은데요. 올해 우리나라 대회 하는데 1등을 해버렸습니다. 그래서 골프 치는 사람들은 깜짝 다 놀랐어요. 저 나이에 이걸 1등 한다고? 이분은 온누리교회 집사님이거든요. 온누리교회 집사님으로서 간증도 참 많이 해요. 그런데 내가 아직도 도전을 하고 그렇게 나갈 수 있다는 믿음을 가지고 도전을 해가지고 올해 정말 파란이 일어나게 된 겁니다. 1등을 했어요. 그 후배 선수들은 이제 난 그만해야 되겠다는 선수들이 나도 도전하리라 하고 도전 정신을 막 일으켰대요. 그래가지고 막 난리가 난 상황이 있었거든요. 옆 사람한테 하면 된다. 근데 뭘 참아냈어요, 이 사람은요? 자기가 이 나이에 그걸 해내게 했어요. 근육을 키웠고 운동을 했고 식사 조절을 했고 그리고 몸에 해로운 건 탁 안 먹어버리고 참아낸 겁니다. 참아냈더니 열매가 놓은 거죠. 예? 그런 열매가 이렇게 맺히게 된 거예요. 여러분, 인내 없이 얻을 것을 상상하는 건 도둑놈 마음이에요. 그래서 인내함으로 모든 것 얻어지게 되고 하나님의 세계도 마찬가지인 것을 기억하고 100배의 수확은 그냥 된 게 아니라 이삭은 그랄 땅에 절망과 환난의 땅에다가 인내를 심은 거예요. 인내를 심음으로 인해 가지고 100배의 수확을 얻었고 그것이 종자가 돼 가지고 그는 계속해서 상승하는 삶을 살 수밖에 없는 그 길로 나가게 된 것이죠. 그 은혜를 누리는 저와 여러분에게 주의 이름으로 이루어지기를 축원합니다. 기도하겠습니다. 하나님 아버지, 이삭은 그 척박한 땅에 흉년이 들어서 누구도 씨앗을 심을 엄두가 나지 않는 그 땅에 그거 양식 삼아서 이삭 이집트로 가서 양식을 구해와야 된다고 생각하던 것이 지배적인 생각일 때 이삭은 하나님의 말씀을 의지하고 그 양식을 씨앗으로 삼아 심었고 인내했고 참아냈고 그러므로 그는 한 해 100배의 수확으로 끝난 것이 아니라 마침내 거부가 되는 물질적 거부와 영적 거부가 되어서 하나님의 언약의 계약자가 되는 복을 누리게 되었습니다. 아버지, 우리도 그 복을 누리는 참아내는 자가 되게 하여 주시옵소서. 재단을 참아내게 하여 주시옵시고 불편함을 참아내게 하여 주시옵시고 고단함을 참아내게 하여 주시옵시고 그래서 하나님의 역사를 이루는 열매 맺는 자가 되게 하옵소서. 예수님의 이름으로 기도하옵나이다. 아멘. 이제는 우리 주 예수 그리스도의 구속, 그 십자가의 구속의 은혜와 하나님 아버지의 한량없는 사랑하심, 그 충만한 오래 참으심으로 우리를 기다린 그 사랑하심의 인도하심이 성령 하나님의 내재하시고 교통하시고 감화하심이 오늘 이 예배를 통하여 이삭처럼 제단에서 환난과 역경 속에서 그리고 나 자신을 영적 삶으로 나가는 일을 위하여 기꺼이 참아내기로 작정하는 모든 예배자들의 머리에 가정과 일터 위에 기업 위에 우리 교회 사역 위에 이제로부터 영원토록 함께 있을지어다. 아멘.